بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف المرسلين وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ވޯލްޑް ބޭންކުން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ބެހޭގޮތުން ބުނެފައިވޭ، For much of the last three decades, Maldives has been a development success story. އާދެ، ވޯލްޑް ބޭންކުން ބުނަނީ، ފާއިތުވި 30 އަހަރުގެ ބޮޑު ބައިގަ ދިވެހިރާއްޖެއަކީ ތަރައްގީގެ ކާމިޔާބު ވާހަކައެއްކަމަށް. އެހެންކަމުން އެއީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި އިޤްތިޞާދީ ވާހަކަ. އެ ވާހަކައިގަ ދިވެހިރާއްޖޭގެ މާލީ ދާއިރާއަކީ ވަރަށް މުހިއްމު އަދި ވަރަށް އިސް ދައުރުވެރިއެއް. އެކަމަށްޓަކާ އަޅުގަނޑު އެމްއެމްއޭގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މާލީ ދާއިރާގެ އެހާރާ މިހާރުގެ އެންމެހާ ދައުރުވެރިންނަށް، އާދެ، މާލީ ދާއިރާގެ ސިޔާސަތު ރޭވުންތެރިންނަށާ ޢަމަލުވެރިންނަށް ހިފެހެއްޓުމެއްނެތް ތަހުނިޔާއާ މުބާރިކްބާދު އަރިސްކުރަން. ޝަރަފުވެރި މެހްމާން، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، އޮނަރަބަލް އަލްފާޟިލް އަޙްމަދު މުޙައްމަދު، މިރޭގެ ބަޠަލުންނާ ބަޠަލާއިން، އާދެ، މާލީ ދާއިރާގެ ވެރިންނާ މުވައްޒިފުން، އެމްއެމްއޭގެ ޑެޕިއުޓީ ގަވަނަރ، އެމްއެމްއޭ ބޯޑުގެ އެހެން މެމްބަރުން، އެމްއެމްއޭގެ ވެރިން އަދި މުވައްޒިފުން، އުއްތަމަ ފަނޑިޔާރު، ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރުން، މިނިވަން މުއައްސަސާތަކުގެ ހިތްވަރުގަދަ ވެރިން، ޙާޟިރީން، ބެއްލެވުންތެރިން، އެއްސެވުންތެރިން. އަޅުގަނޑުމެން އަލަށް މާލީ ރެއެއް އިންތިޒާމް މި ކުރީ، މާލީ ދާއިރާގެ ކުރިއެރުމާ ކާމިޔާބީ ފާހަގަކުރުމަށް. މާލީ ދާއިރާގެ އިދާރާތަކުން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ކުރާ ޚިދުމަތް ފާހަގަކުރުމަށް. ހަރުދަނާކަންމަތީ މާލީ އިދާރާތަކުގެ ޚިދުމަތްތައް އިތުރުކޮށް، ފުޅާކުރުމަށް ހިތްވަރު ދިނުމަށް. ގަވާއިދީ މިންގަނޑުތަކަށް ކަންތައް ފެއްތުމަށް ހިތްވަރު ދިނުމަށް. މާލީ އިދާރާތަކުގެ އިސް ވަޒީފާތަކަށްވެސް ދިވެހިންނަށް ފުރުޞަތު ދިނުމަށް ހިތްވަރު ދިނުމަށް. މާލީ ޚިދުމަތް ދިނުމުގަ ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކުރުމަށް ހިތްވަރު ދިނުމަށް. ކަސްޓަމަރުންނަށް ދެވޭ ޚިދުމަތްތައް ރަނގަޅުކުރަމުން ގެންދިއުމަށް ހިތްވަރު ދިނުމަށް. މި މަޤްޞަދުތައް ޙާޞިލް ކުރުމަށް މަސައްކަތް ކުރުމުގެ ގޮތުން، އާދެ، މި ރޮނގުރޮނގުން މާލީ އިދާރާތައް މަސައްކަތް ކުރުމަށް ހިތްވަރު ދިނުމުގެ ގޮތުން، އިރާދަކުރެއްވިއްޔާ ކުރިމަގުގަ ޚާއްޞަ އެވޯޑްތަކެއް މާލީ ދާއިރާގެ އިދާރާތަކަށް އަޅުގަނޑުމެން ހުޅުވާލާނަން. ރަސްމީ މާލީ ދާއިރާގެ ކުރު ތާރީޚަށް ބަލާއިރު، އަވަށްޓެރި ބައެއް ގައުމުތަކުގެ ބޮޑެތި މާލީ އިދާރާތަކެއް ވަރަށް އިސް ދައުރެއް ރާއްޖޭގެ އިޤްތިޞާދުގަ އަދާކޮށްފަވާކަން ފާހަގަކުރެވޭ. ދިވެހިރާއްޖޭގެ ރަސްމީ މާލީ ދާއިރާގެ ފެށުން ގުޅިފައިވަނީ މި އިދާރާތަކާ. މިކަމަށްޓަކާ މާލޭގަ އެންމެ ފުރަތަމަ ހިންގަން ފެށި ބޭންކް، އާދެ، ސްޓޭޓް ބޭންކް އޮފް އިންޑިއާ، އަދި ދެވަނަޔަށް ގާއިމު ކުރެވުނު ހަބީބް ބޭންކް، ތިންވަނަޔަށް ވިޔަފާރި ފެށި މާލީ އިދާރާ، އެއީ ސްރީލަންކާ އިންޝުރެންސް ކޯޕަރޭޝަން، އަދި ޖެހިގެން އައި ބޭންކް އޮފް ސިލޯން، މި އިދާރާތަކަށް ޝުކުރު ދަންނަވަން. ދިވެހިރާއްޖޭގެ ގައުމީ ދިދަވެރި ބޭންކް، އާދެ، ބޭންކް އޮފް މޯލްޑިވްސްގެ ފެށުން އައިސްފަވަނީ ވެސް އަވަށްޓެރި ގައުމަކުން. އާދެ، ބަންގްލަދޭޝްގެ އެއް މާލީ އިދާރާ، މިހާރުގެ ނަމުން އައިއެފްއައިސީ ބޭންކް، އޭރުގެ ނަމުން އިންޓަރނޭޝަނަލް ފައިނޭންސް އިންވެސްޓްމަންޓް ކޮމްޕެނީ ލިމިޓެޑު. މި މާލީ އިދާރާތައް ރާއްޖެ އައީ އެ ގައުމުތަކުގެ ސަރުކާރުތަކުގެ އެއްބާރުލެއްވުމާ އެއްކަން ޔަގީން. އެހެންކަމުން މި އަލަތު މާލީ ރޭ އިންޑިއާ، ޕާކިސްތާން، ސްރީލަންކާ، ބަންގްލަދޭޝް މިއިން ކޮންމެ ގައުމެއްގެ ސަރުކާރަށާ ކުރިން ދެންނެވި މާލީ އިދާރާތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރިން، 1980 އަދި 1990ގެ ދުވަސްވަރަކީ ހުޅަނގުގެ ގައުމުތަކުގަ ބަންޑާރަ ކުންފުނިތައް ނުވަތަ ކުރިން ބަންޑާރަ ކުރެވިފަ ހުރި ކުންފުނިތައް އަމިއްލަވެރި ކުރުމުގެ ސިޔާސަތެއް ތަންފީޒު ކުރަމުން ދިޔަ ދުވަސްވަރެއް. މި ސިޔާސަތަށް ފަހިކުރުމަށްޓަކާ ގެންގުޅުނު އަނެއް ސިޔާސަތަކީ ޑީރެގިއުލޭޝަން ސިޔާސަތު، އާދެ، ގަވާއިދު މަދުކުރުމުގެ ސިޔާސަތު. މީގެ ނަތީޖާއެއްގެ ގޮތުން، ޚާއްޞަ ގޮތެއްގަ މި ގައުމުތަކުގެ މާލީ ދާއިރާތަކާ އިޤްތިޞާދުތައް ބާރަށް ކުރިއަރައިގެން ދިޔަ. މިހެން ދަނިކޮށް، 2007ގަ ލައްވާލި ދުނިޔޭގެ މާލީ ކާރިސާގެ ސަބަބުން ސިޔާސަތުތައް އަނެއްކާވެސް ބަދަލުކުރުމުގެ މަސައްކަތް ފެށިއްޖެ. މިފަހަރު މަސައްކަތް ފެށިފަވަނީ ކުރިން ގަވާއިދު މަދުކުރުމުގެ ސިޔާސަތުގެ ދަށުން ދޫކޮށްލެވިފަ ހުރި ބައެއް ކަންކަން އަލުން ގަވާއިދު ކުރަން ފެށުމަށް. އަދި ކުރިން ގަވާއިދު ކުރަމުން ދިޔަ ބައެއް ކަންކަން އިތުރަށް ގަވާއިދުކޮށް ހަރުދަނާ ކުރުމަށް. ދިވެހިރާއްޖޭގަވެސް 2009 ވަނަ އަހަރު ވަނީ ބޭންކްތައް ގަވާއިދު ކުރުމަށް ފަންނީ މިންގަނޑުތަކަކާ އެކު 11 ގަވާއިދެއް ތައާރަފް ކުރެވިފަ. އަދި 2010ގަ ވަނީ ފުރަތަމަ ފަހަރަށް ބޭންކުތަކަށް ޚާއްޞަ ގާނޫނެއް ހިންގަން ފެށިފަ. އަލަށް ކަންތައް ފަށާއިރު މައްސަލަތައް ދިމާވާނެ. މި ގައުމުގެ ކޮންމެ ދިމާޔަކަށް ބެލިޔަސް ވަރަށް ފާޅުކަން ބޮޑުކޮށް މިކަން އެބަ ފެނޭ. މާލީ ދާއިރާ ގަވާއިދު ކުރުމުގަވެސް ހުރި މައްސަލަތައް އެނގުނު ވަރަކުން އެޔަށް އެކަށޭނަ ހައްލު ގެނައުމަށް މަސައްކަތް ދަނީ ކުރެވެމުން. އަޅުގަނޑު ކުރިން ދެންނެވި ދިވެހިރާއްޖޭގެ ފަޚްރުވެރި އިގްތިސޯދީ ވާހަކަ މިހާރު ވަނީ ބަދުނަސީބުން މެދުކެނޑިފަ. މާލީ ދާއިރާގެ ނަޒަރުން ބަލާއިރު، އެއީ ކުދިބޮޑު އިންވެސްޓްމަންޓްތަކަށް ފަހި ވާހަކައެއް. އެ ވާހަކައިގެ ތެރޭގަ ދިވެހިރާއްޖެ މިވަނީ އެންމެ ކުޑަކޮށް ތަރައްގީވެފަ ގައުމުތަކުގެ ލިސްޓުން ދަސްވެނިވެ، ތަރައްގީ ވަމުންދާ ގައުމުތަކުގެ ފަންތިއަށް އަރާފަ. މިހާރު އިގްތިސޯދީ ހަމަނުޖެހުންތަކުގަ މާ ގިނަ އަހަރުތަކެއް ބޭކާރު ވެއްޖެ. އެހެންކަމުން، އިގްތިސޯދީ ގޮތުންނާ އިޖްތިމާއީ ގޮތުން ހަމަޖެހުން އިއާދަކުރަން އަޅުގަނޑުމެން އެންމެން އަތާ އަތް ގުޅާލަން ވެއްޖެ. އެކަމަކު، މިކަން ކުރުމަށް ޖަދަލުތަކެއް އެބަ ހުރިކަން ދަންނަން ޖެހޭ. ދައުލަތުގެ މާލީ ފޯރުންތެރިކަމަށް ބަލާއިރު، ހިތަށް އަރަނީ އެކަށީގެންވާ ވަރަށް ވުރެ ދައުލަތުގެ ވަޑާންގެތައް ގިނައީ ބާއޭ. އަދި އެކަށީގެންވާ ވަރަށް ވުރެ ވަޑިން ވެސް ގިނައީ ބާއޭ. ކޮންމެއަކަސް، އެކި ކަންބޮޑުވުންތަކާ އެކުވެސް، އެކި ޖަދަލުތަކާ އެކުވެސް، އިގްތިސޯދީ ހަމަޖެހުން އިއާދަކުރުމަށް ފިޔަވަޅުތައް އެޅެމުން އެބަ ދޭ. މިކަމަށްޓަކާ އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށާ ސަރުކާރަށް ސާބަސްދީ ޝުކުރު ދަންނަވަން. ކުރިމަގަށް ބަލާއިރު، ދިވެހިރާއްޖޭގެ އިގްތިސޯދީ ބިންގާ ފުޅާކުރަން ޖެހިފަވާ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. މިހާރު ގައުމަށް ބޭރު ފައިސާ ވަންނަނީ މައި އެއް ވަސީލަތުން، އާދެ، ފަތުރުވެރިކަމުން. ދިވެހިރާއްޖެ ނިދިބަރު ރަށްތަކެއްގެ ގޮތުގަ އެންމެ ކުޑަކޮށް ތަރައްގީވެފައިވާ ގައުމަކަށް އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، ދިވެހިރާއްޖެއަކީ މެދުފަންތީގެ އާމްދަނީ ލިބޭ ތަރައްގީވަމުންދާ ގައުމަކަށް ބަދަލުކުރީ ފަތުރުވެރިކަން. އެކަމަކު، މި ސިނާއަތަށް އެކަނި ބަރޯސާވެ އޮތުމުން، ފަތުރުވެރިކަމަށް ލޮޅުން އަރާ ކޮންމެ ފަހަރަކުމެ މުޅި އިގްތިސޯދުގެ ދިރުމަށް ނަފީ އަސަރު ކުރޭ. އަދި ދިވެހިރާއްޖެ ތަރައްގީވަމުންދާ ގައުމަކަށް ދަސްވެނިވުމާ ގުޅިގެން، ތަރައްގީގެ އެހީ ލިބޭ މިންވަރު ދަށްވެއްޖެ. އެހެންކަމުން، ފަތުރުވެރިކަން ފިޔަވާ އެހެން ސިނާއަތަކުން ނުވަތަ ސިނާއަތްތަކަކުން ބޭރު ފައިސާ ލިބޭ މަގުތައް އިތުރުކުރަން އެބަ ޖެހޭ. މިރޮނގުން ވިސްނާއިރު، ބޭރު ރާއްޖެތަކަށް މާލީ ޚިދުމަތްތައް ދިނުމަކީ އެކަށީގެންވާ ގޮތަށް ކުރެވިދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެންމެ ކުޑަކޮށް ތަރައްގީވެފައިވާ ގައުމަކުން ތަރައްގީވެފައިވާ ގައުމަކަށް ދަސްވެނިވުމަށް، ތަރައްގީ ވަމުންދާ ގައުމަކަށް ދަސްވެނިވުމަށް ފުންމި އުސް ފުންމުމަށް ފަހު، ދެން އޮތް އުސް ފުންމުން މާލީ ދާއިރާއިން ގެނެވިދާނެ ކަމަށް އަޅުގަނޑު ދެކެން. މި ފުންމުމަކީ، ދިވެހިރާއްޖެއަކީ މެދު އާމްދަނީގެ ގައުމުތަކުގެ މަތީ ފަންތީގެ އަވަދިނެތް ހަރަކާތްތެރި އިގްތިސޯދަކަށް ވުމަށް ފުންމަންޖެހޭ ފުންމުން. މިރޮނގުން ސަރުކާރުން މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާކަން އަޅުގަނޑު ހިތްހަމަޖެހުމާއެކު ފާހަގަކުރަން. މި މަސައްކަތުގަ މާލީ ދާއިރާ އިތުރަށް ފުޅާކުރުމަށާ، އާ މާލީ އިދާރާތައް ރާއްޖޭގަ ގާއިމްކުރުމަށް އިންވެސްޓަރުންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން، އަލަށް ވަންނަ މާލީ އިދާރާތަކަށް ވާރުގެ އިނާޔަތެއް، އާދެ، ޓެކްސް އިންސެންޓިވްއެއް ކޮންމެވެސް މުއްދަތަކަށް ލިބޭނެ ގާނޫނީ މަގު ފަހިކޮށްދެއްވުމަކީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަށާ މާލީ ވަޒީރަށް ލިޔުމުން ދަންނަވާފަ ވެއްޖެ. މިކަމަށް ސަރުކާރުން އީޖާބީ ފިޔަވަޅު އަޅުއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މާލީ ދާއިރާގެ ކުރިމަގު އަޅުގަނޑަށް ފެންނަނީ އުޖާލާކޮށް. މި ދާއިރާގެ ކުރިމަގާ ބެހޭ ދިރާސާއެއް މިހާރު ވަނީ ވޯލްޑް ބޭންކުގެ އެހީއާއެކު ކުރެވި، ކުރިމަގަށް އަޅަން ބޭނުންވާ ކަމަށް ގަބޫލުކުރެވޭ ފިޔަވަޅުތަކެއް މިހާރު އަޅަމުން އެބަ ގެންދެވޭ. މާލީ ދާއިރާގެ އިދާރާތަކުގެ އިސް މަގާމްތަކުގަ ތިއްބެވި ދިވެހިންގެ އަދަދު މާކަ ގިނައެއް ނޫން. އެހެންކަމުން، މާލީ ދާއިރާއަށް ބޭނުންވާ ފަންނީ އިންސާނީ ވަސީލަތް ބިނާކުރުމަށް އަމާޒުކޮށް، އެމްއެމްއޭގަ ތަމްރީނު މަރުކަޒެއް އުފައްދާ، ފަންނީ ތަމްރީނު ދިނުމުގެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދެވޭ. މާލީ ދާއިރާއަށް ޚިދްމަތްކުރައްވާފައިވާ ފަރުދުންގެ ވާހަކަ މިރޭ ދައްކަން ވެއްޖެނަމަ، މެންދަމުން އަލިވެ ހިނގާދާނެ. އެ އެންމެހާ ބޭފުޅުން މާލީ ދާއިރާގެ ތަރައްގީއަށް އަގުނުކުރެވޭ ގިނަގުނަ ޚިދްމަތްތައް ކުރައްވާފަވޭ. މިކަމަށްޓަކާ އަޅުގަނޑު އެ އެންމެހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު ސާބަހާ ޝުކުރު ދަންނަވަން. އާދެ، ކޮންމެ ބޭފުޅެއް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނެވިޔަސް، ގާނޫނީ ހުދޫދުގެ ތެރޭގަ ގާނޫނީ ރޫހާ އެއްގޮތްވާނެހެން، އަދި ފަންނީ ނިންމުންތަކުގެ އަލީގަ އެމަނިކުފާނަކަށް އެއްބާރުލުން އަރުވާ، އެމަނިކުފާނަކާއެކު ރައްޔިތުންގެ ހެވާ ލާބަޔަށް މަސައްކަތް ކުރުމަކީ އެމްއެމްއޭއަށް ލާޒިމް ކަމެއް. ފަންނީ ކަމެއްގަ ފަންނީ ޚިޔާލު ތަފާތު ވާތަން އައުމަކީ އެކަށީގެންވާ ކަމެއް. މަހާތުމާ ގާނދީ ވިދާޅުވެފަވޭ، "Honest differences opinion is a healthy sign of progress." އާދެ، އިޚްލާޞްތެރި ޚިޔާލު ތަފާތުވުމަކީ ކުރިއަށްދާ ކަމުގެ ދުޅަހެޔޮ ހެއްކެކެވެ. ނިންމާލަމުން، ޑެޕިއުޓީ ގަވަނަރ އާއިޝަތު ޒާހިރާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އެކަމަނާ އެމްއެމްއޭއަށް ޚިދްމަތް ކުރައްވަމުން ގެންދަވާތާ 30 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. އެމްއެމްއޭގެ ސިޔާސަތުތަކުގެ ދެމެހެއްޓެނިވިކަމަށް، އެމްއެމްއޭގެ އޮޕަރޭޝަނަލް ނިޒާމްތަކުގެ އޮމާން ހިންގުމަށް، އަދި އެމްއެމްއޭގެ ހަރުދަނާ ހިންގުމަށް އެކަމަނާއަކީ އޮމާން ކައްތިރިއެއް، ނުގުޑާ ތަނބެއްވެސްމެ. Ladies and gentlemen, as we mark the first Malé Ray, I cannot emphasize enough the importance of the financial institutions to our economy. I would like to recognize and invite onto the stage the present-day leaders of our financial sector. May I first invite Deputy Governor Aishath Zahira to join me on stage. I now invite Mr. Ranjan Gupta from the State Bank of India, Mr. Basir Wahab from Habib Bank Limited, a representative from Sri Lanka Insurance Corporation, Mr. Nilantha Fernando, Mr. T.P.G. Ranaweera from Bank of Ceylon, Mr. Peter Horton from Bank of Maldives, Mr. Abdul Wahid Tawfiq from Allied Insurance Company, Mr. Iraj Wimalasuriya from HSBC, Mr. Saeed Riza from Maldives Finance Leasing Company. Saeed is going back into retirement, and I want to recognize his commendable services to MFLC in the last 1.5 years or so. I now invite Dr. A.D. Priyanka Baduwetana from Housing Development Finance Corporation to the stage. Mr. Deeptha Dias from Sri Lanka Insurance Company, sorry, from Ceylinco Insurance Company. Mr. Haris Suleiman from Amana Takaful. Miss Fatma Shafiga from Capital Market Development Authority. Mr. Musa Muhammad from Mauritius Commercial Bank. Mr. Haris Harun from Maldives Islamic Bank. That's it. Ladies and gentlemen, with a humble beginning in 1974, when State Bank of India established a branch in Malé, we saw Habib Bank Limited coming in. We then saw the Sri Lanka Insurance Corporation coming, followed by the Bank of Ceylon. The coming into force, the coming into being of our national flag bearer, the Bank of Maldives, was also with support from another neighboring country, this time Bangladesh, when one of its financial institutions, the International Finance Investment Company, now renamed IFIC Bank, joined hands with the government of Maldives. Of course, these institutions would not have come to what then was a chain of sleepy fishing villages had not the governments of these countries encouraged them to do so. I thank all these institutions and the governments of their countries for their excellent contribution to the development of the financial sector in the Maldives. For economic growth, for financial sector growth, we need to regain stability. This cannot be emphasized enough. Ladies and gentlemen, I would like us together to give a standing ovation to the present-day leaders of our financial sector. Very good. Thank you, thank you. Thank you, Musa. Thank you. Thank you. Thank you. Thank you. Thank you, Governor. Thank you. Thank you. Thank you. Thank you so much.